기독교 한국침례회 포항지방회가 포항중앙침례교회에서 교회 사명자를 위한 세미나를 열었습니다. 세미나에서 설교를 전한 부산 영안침례교회 박정근 목사는 우리의 삶을 결정짓는 것은 환경의 차이가 아니라 바라보는 눈의 차이라며 하나님의 신실한 약속을 바라보며 사는 성도들이 되자고 권면했습니다. 17일과 18일에 걸쳐 열린 이번 세미나는 기독교 한국침례회 포항지방회 소속 교회들이 연합해 마련했습니다. 기침 포항지방회는 세미나와 더불어 지방회의 연합과 성도들의 신앙 성숙을 위한 다양한 사역을 이어오고 있습니다.